นี่ล่ะ พอดีตกดึกๆ หน่อยนึงแล้วก็ลาวหั่นนะ ลาวหั่นเด้อฮ้องจูเฮา แล้วฮ้องจูเฮาล่ะ บ่ฮู้ว่าจูเฮาไปไสหั่นนะ ลาวเว้าหั่นนะ ลาวฮ้องจูเฮาก็ขานลาวเนาะ เฮาก็ตอบรับว่า เออ อยู่พี้เด้อสิ แล้วลาวก็ขึ้นมาหาจูเฮา เมือนอนนำจูเฮาก็แล่นหนีอยู่เทิงหั่น โอ้โห เรื่องนี้ยิ่งเล่ายิ่งน่ากลัว เหมือนละครที่จัดสรรปั้นแต่ง หลังจากที่ภูผาและสี่คนนั้นฮู้ว่าตนเองติดถ้ำแน่นอนแล้ว พากันซอกหาทางออกเป็นเวลา 3 วัน จนอิดเมื่อย ในที่สุดก็ต้องได้ยอมแพ้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว ท่านผู้ชมยังติดตามอย่างใกล้ชิด ละครคนติดถ้ำมันได้เริ่มต้นขึ้นแล้ว คลิปแรกก็เฮ็ดไปตอนทำอิด ตอนที่เขาเจ้า ก่อนที่จะเข้าไป หลังจากที่เข้าไป ไปแล้วไปเจอกันแนวใดที่ผ่านมา คนนั่นก็เล่า คนนี่ก็เล่า เฮ็ดให้เฮาสับสน คนที่ออกมาก็สมองยังเบลอๆ แต่ว่ามาวันนี้ละเอียดยิบ แต่ว่าคลิปนี้นี่นะท่านผู้ชม FC แฟนคลับทั้งลาวและก็ไทย ผู้ที่คอยติดตามเรื่องราวในถ้ำ สิ่งที่เฮาได้ยินที่ผ่านๆ มาน่ะ มันคือน้ำจิ้ม มันเรียกน้ำย่อย แต่ตอนนี้ไป เขาเจ้าไลฟ์สดนี่ มันเป็นเรื่องราวที่ละเอียดยิบ สิ่งที่เฮาบ่เคยได้ยิน เฮาก็สิได้ยิน สิ่งที่เฮาบ่เคยได้ฮู้ภายในถ้ำ หลังจากที่น้ำท่วม เฮาก็จะได้ฮู้ ท่านผู้ชม หลังจากที่ท้าวมืดมารายงานว่าน้ำท่วม สี่คนนั้นรับฮู้ แต่งคนเข้าไปเบิ่ง แล้วพยายามหาทางออก พวกเจ้าฮู้บ่ หาทางออก เป็นเวลา 3 วัน เป็นเวลา 3 วัน เขาเจ้าฮู้ว่าแล้วทางเข้า นี่ทางน้ำท่วม เขาเจ้าพยายามซอกไปอีกสี่หน้าห้าทาง ไปทางพุ้นแหละ ไปทางคาดว่าสองคนนั่นติดอยู่แหละ พากันบุกทะลุเข้าไป หลายตรอกซอกซอย แบ่งกันเป็นกลุ่มๆ ทั้งห้าคนนี่แบ่งกันเป็นกลุ่มๆ โหโธ่ บ่ธรรมดาเด้ทุกคนเอ้ย หลังจากแบ่งกันไปเป็นกลุ่มๆ แล้วฮอดเวลาหลับเวลานอนกะ คืนแรก ภูผาก็ฮ้อง ฮ้องด้วยความตื่นตระหนกตกใจ สี่คนหายไปไส คิดว่าสี่คนนั่นจะหนีปะตนเอง ที่จริงแล้วสี่คนนั่นแบ่งกันไปนอนอยู่บ่อนสูงย้านน้ำท่วม มีแต่ภูผาบ่ยอมออกห่างจากสายแร่ที่ตนเองค้นพบ มันมีแร่ทองคำหลาย นอนเฝ้าหั่น เดิกๆ มาน้ำยืงขึ้นมาท่วม ฮ้องเหลอไปซอกหาคนบ่เห็น ก็เลยเขาเจ้าฮ้องตอบ ก็เลยปีนขึ้นไปนอนนำเขา ท่านผู้ชม FC แฟนคลับ อันนี้แหละเกิดมาด้วยความโลภมากโลภา ซึ่งภูผาเพิ่นก็ยอมรับ เพิ่นบอกว่าด้วยความโลภ สี่คนนั่นก็ยอมรับว่าด้วยความโลภ แต่ละคนนี่มีความโลภ โอ้ ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปฟังจากปากเขาเจ้าอีกคลิปหนึ่งก็แล้วกันเนาะ ว่ามันเป็นแนวใด เขาเจ้าเล่าสนุกสนานเพียงใด ทุกคนไปชมเลย นอนพักผ่อนมื้อนั้นหั่นเนาะ ตอนนั้นยังมีโมงมีเวลาอยู่ตอนนั้นนะ ไฟโทรศัพท์ไอ้คำก็ยังมีอยู่ตอนนั้นนะ ยังบ่ทันหมด แล้วพากันนอนตอนประมาณ 7 โมง นอนเอาแฮงหั่นนะ เพราะว่าจุเฮาก็ซอกปีนขึ้นผาสูงๆ เนาะ มันก็บ่มีบ่อนซอกหั่นนะ บ่อนออกหั่น แล้วหมดแฮงแล้ว พาไอ้คำกลับมาเนาะ สองคนจุเฮากลับมาใส่สามคน อยู่คบกันห้าคน อยู่ในหั่นนี่ หลังจากนั้นก็ได้นอนอยู่พักผ่อนเนาะ พักผ่อนแล้วก็ โอ้ อากาศหนาวแฮงมื้อนั้นนะ ยินอยู่ว่าเขามาใน ยินอยู่ว่าคอมเมนต์ได้เด้อ อากาศหนาวอยู่ในหั่น บ่ฮู้แนวสิเฮ็ด มีแต่นอนคนละบ่อนเนาะตอนนั้นเนาะ มีแต่นอนคนละบ่อน อันมืดกับมืดอยู่ภูผาหั่นก็นอนคนละบ่อนหนึ่ง แล้วไอ้คำกับอี้ก็ขึ้นมาปีนนอนบ่อนสูงบ่อนหนึ่ง เพราะว่าย้านน้ำนี่ตอนนั้นฮะ ย้านน้ำว่า เออ มันสิท่วมเฮาหั่นนะ แล้วข้อยกับอันแล่นนี่ก็ขึ้นมานอนอยู่บ่อนสูงบ่อนหนึ่ง แล้วมืดหั่นก็ มืดอยู่ภูผาหั่นก็นอนอยู่บ่อนเขาฮ้อนค่ำหั่น แล้ววันนี้ล่ะ พอดีตกดึกๆ หน่อยนึงแล้วก็ลาวหั่นนะ ลาวหั่นเด้อฮ้องจูเฮา แล้วฮ้องจูเฮาล่ะ บ่ฮู้ว่าจูเฮาไปไสหั่นนะ ลาวเว้าหั่นนะ ลาวฮ้องจูเฮาก็ขานลาวเนาะ เฮาก็ตอบรับว่า เออ อยู่พี้เด้อสิ แล้วลาวก็ขึ้นมาหาจูเฮา เมือนอนนำจูเฮาก็แล่นหนีอยู่เทิงหั่น หนาวแฮงอยู่หั่นนะ มีแต่อาศัยกันกอดกันนั่นแหละ แล้วก็มื้อต่อมาแล้วก็เฮาก็แบ่งปันกันมาลงสังเกตเบิ่งน้ำเนาะ ลงสังเกตเบิ่งน้ำก็ แล้วก็น้ำก็บ่ทันแห้งเทื่อ ก็ได้ขึ้นมาซอกทางออกประมาณ 3 มื้อแหละ ซอกทางออกนะ ซอกทางฮู โอ้ย ประมาณ 30 40 เมตร แล้วก็บ่มีทางออกสักทางเลย เฮาจึงเว้าว่ามีทางออกทางเดียวเนาะ คือว่าทางอันน้ำตันนี้ จากนั้นน่ะฮู้แล้วว่าเฮาติดถ้ำอีหลีแล้ว แบบว่าบ่มีทางออกเลย แบบว่าคันบ่มีผู้ใดช่วยได้เลยนะ โอกาสรอดมัน 0 เปอร์เซ็นต์อยู่แล้วนะ ถ้าบ่มีไผช่วยนี่นะ ครับ สบายดี อันนี้ก็คือกันนั่นแหละเนาะ เฮาก็ถือว่าอายุก็หลายกว่าเขาเนาะ แม่น หัวหน้าทีม เออ ปานว่าหัวหน้าทีมก็แม่นเนาะ เฮาแล้วก็ซอกทางออก คือว่า คือน้องเว้านี่ก็ถืก เออ แม่น แต่แม่นว่าซอก 3 วัน ซอกทางออกกันน่ะ ปีนขึ้นมาสุดประมาณ 50-60 เมตร ก็บ่มีฮากไม้สิยังลงมาเนาะ สิเจาะทางออกก็บ่มีเนาะ ถือว่าสุดปัญญาเลย 3 วันนั่นน่ะ พาเดียวกอดคออยู่คือเก่า คือว่ารอดมาฮอดทุกมื้อนี่แหละ คันว่าต่างประเทศเนาะ เขาบ่ช่วยเหลือเอา ทุกๆประเทศเนาะ โอ้ มีชีวิตย้อนเนาะ คือว่าออกมาเขาว่าเอาชีวิตใหม่มาพวกเฮา เฮาก็ขอบอกขอบใจหลายๆนี่ แล้วผู้หนึ่งเพิ่นคาเวียก เพิ่นบ่ได้มารวมนำนี่ มีแต่สามคน เดี๋ยวเราจะเล่าต่อเนาะ อันชีวิตการเป็นอยู่อย่างนั้น หลังจากว่าเห็นน้ำท่วมอย่างนั้นแล้ว เฮาก็ขึ้นมานอนอยู่จุดจุดหนึ่งเนาะ แล้วเฮาก็มาคิดว่า โอ้ เป็นนำเฮามาบุกรุกยาวบ้านเฮือนเขาเจ้านี่บ่ หรือว่าเฮามาเอาทรายแห่เขาเจ้านี่บ่ เฮาสงสัยตัวนี้เนาะ แล้วเฮาทั้งคนนี่นะ แล้วก็ขุดดิน เอาแห่นั้นไปคืน ไปขุดดินเอาแห่ถมไว้ อันข้างๆบ่อนเฮานอนนี่แหละ เออ แล้วก็ภาวนาได้วันนี้นะ ภาวนาขอให้ฝนหยุดตก แล้วก็น้ำแห้ง พอจะได้สระน้ำมันมุดน้ำออกหั้นนะ แล้วก็ภาวนา แล้วก็บนบานสิ่งศักดิ์สิทธิ์อยู่แถวนั้นแหละว่า เออ เฮาสิบ่เอาแล้วแห่คำนี่นะ ผู้ฟังนี่ เวลาฟังนี่ ทั้งตื่นเต้น ทั้งสนุกสนาน เวลาเขาเจ้ารอดออกมา แต่พวกเจ้าฮู้บ่ คันถ้าหากว่าพวกเจ้าไปติดอยู่ในสถานการณ์นั้น ตอนเวลานั้น มันจะบ่สนุกสนานคือเฮาฟังอยู่นี่ได๋ เห็นเขาเจ้าเล่า เขาเจ้ายิ้ม เขาเจ้าหัวมานำ เขาเจ้าคิดพ้อตอนที่อยู่ในหั้นเนาะ อาจจะเกิดหลายสิ่งหลายอย่าง เกิดทั้งเสียงหัวเราะ เกิดทั้งเสียงฮ้องไห้ เกิดทั้งเสียงตื่นตระหนกตกใจ ท่านผู้ชมเอ้ย แล้วเขาเจ้าบอกว่านะ ตอนฮอดมื้อประมาณ 2-3 วันที่ว่าหาทางออกบ่ได้นั่น เขาเจ้าก็เลยตัดสินใจ น่าจะเป็นมื้อที่ 3 ฮู้ว่าตนเองติดถ้ำแล้ว คันว่าคนบ่มาช่วยนี่ คงจะออกไปบ่ได้แน่นอน คงจะดับคาหั้น ก็เลยตัดสินใจพากันขุดคำ เอาไปฝังไว้ในดินหั้นแหละ ตอนวักที่ภูผาเว้าหั้นแหละ วักที่ภูผาเว้าหั้นแหละว่า ขุดคำเข้าไปแล้วเอาไปฝังไว้ในดิน แล้วพากันอธิษฐาน พากันยกมือนบ บอกว่าจะบ่ขอเอาอีหยังออกไป ถ้าหากว่ารอดออกไปได้ จะล้มวัวล้มควายเนาะ ล้มวัว เอามา เขาเอิ้นว่าเอามาสังเวย เอามาบูชมบูชา เจ้าป่าเจ้าเขาเจ้าถ้ำแห่งนี้ เขาเจ้าเฮ็ดถึงขนาดนั้นได๋ ที่ผ่านมาเฮาก็เข้าใจว่าน่ะ ห้าคนนี่เป็นทีมเดียวกันมาแต่ต้นเนาะ ทั้งสี่คนแล้วก็ภูผา แต่ความจริงแล้ว มันบ่แม่นคนละทีมกัน มันบ่แม่นทีมเดียวกัน มันเป็นคนละทีม ซึ่งทีมภูผาก็เข้าไปแล้วห้าคน และสี่คนนี่เข้าไปเจอแล้วห้าคน แต่ว่าสี่คนของทีมภูผาออกก่อน ภูผาบ่ออก เพราะว่าหวงของ ทรายแห่บ่อนภูผาเฮ็ดมันมีหลาย คำเหลื่อมมายิบมายับอยู่ ก็เลยอยากอยู่เฝ้าบ่ให้สี่คนนั้นเอา อยากจะฮอนเอาในมื้อนั้นให้มันได้หลายๆ ก่อนจึงหนีออกมา ว่าซั่นเด้ท่านผู้ชมเอ้ย อันนี้ก็คือสิ่งที่มันเกิดขึ้นหลังจากติดถ้ำได้ 3 มื้อ ว่าเขาเจ้าเฮ็ดอีหยังแน่ พวกเจ้าฟังแล้วก็จะเข้าใจเนาะ มันต้องมีตอนต่อไปแน่นอน เพราะเขาเจ้าไลฟ์สด โอ้ หลายชั่วโมงเติบเนาะ ให้ทุกคนกดไลค์กดแชร์เอาไว้ เดี๋ยวข้อยจะไปเก็บกำข้อมูลมานำเสนอต่ออีกครั้งหนึ่ง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี